이 나무 좋다. 저렇게 넣을 수 있어서 좋네. 그러네. 이 나무를 많이 넣어도 문제가 없습니다. 앞으로 쏠리지 않는다, 그지? 유리에 적이 될 염려도 없고. 어? 이거 이제 겨울에 안 될 때는 이건 이제 뭐 농안에서 딱 잘 보관하시면 돼요. 이 구하기가 쉽지가 않아요. 구하기가 제일 어렵습니다. 지금 버먼트 주물날로 시운전하고 있습니다. 오늘 유 사장님 애쓰셨어요. 다 됐습니까? 담요 걷고 멋있네. 제일 멋있네. 지금까지 다 가찰 중이에요. 네. 제일 멋있어요. 멋있는 거 하려고 그래도 딱 이게 걸려 나온 거야. 아.